숲 가꾸기 사업이 본격 추진됩니다. 제주시는 올해 사업비 27억 원을 투입해 산림지역 1,200헥타르를 대상으로 숲 가꾸기 사업을 추진한다고 밝혔습니다. 다음 달부터 추자도 대왕산 일대 솎가배기와 주요 도로변 경관 개선 숲 가꾸기를 본격 추진하고 삼나무가 밀식된 오름에 대한 솎가배기를 할 예정입니다. 숲 가꾸기를 희망하는 산주는 제주시 공원 녹지과 또는 산림소재지 읍면사무소로 신청하면 되는데 현지 조사 후 사업 타당성을 판단해 순차적으로 사업이 추진됩니다.